체육회 언제야? 저희 6월 5일인가? 6월달에 하는 거야? 네. 오케이. 6개월. 그래서 지금 강조죠, 지금. 강조하고 있네. 동사에 강조하고 있습니다. 그래서 My sister likes the rock band. My sister는 그 락밴드를 좋아한다 라는 것을 진짜 좋아한다 라는 뜻으로 바꾸면 어떻게 돼요? My sister doesn't like Okay, my sister doesn't like the rock band. 그렇죠? 진짜 좋아한다. Really likes, not does like. 이렇게 합쳐가면 되고, 그 다음에 I believe we have met somewhere before가 뭔 소리예요? I believe we have met somewhere before. 나는 우리가 전에 언제 어디에서 만나는 나는 믿는다. 난 믿는다. 우리가 전에 어디서 만났는지. 예, 저는 난 믿는다면 언제 믿는데요? 현재. 현재 믿는데요. We have met. 우리가 만난 경험이 있다는 것을 somewhere 어딘가에서 전에 우리가 전에 어딘가에서 만난 적이 있다고 믿습니다. 저는 우리가 전에 만난 적이 있다고 믿습니다. 그럼 난 진짜 믿습니다 하고 싶으면 I do believe. I do believe이라고 하면 되겠죠. I do believe that we have met somewhere before. 오케이, 그래서 Jenny waited for 3 hours to see the president가 뭔 소리예요? 제니는 2시간 동안 기다렸다. 대통령을 만날 수 있는. 그렇죠. Jenny waited. 언제 기다렸대요? 과거요. 과거에 기다렸대죠. How long? 3 hours. 3시간 동안 기다렸대죠. To see the president 하기 위하여. 대통령을 만나보기 위해서 3시간 동안 기다렸다. 그럼 제니는 대통령을 만나보기 위해서 3시간 동안 진짜로 기다렸습니다 하고 싶으면 제니 did one I wait for 3 hours to see the president. 그렇죠. Jenny did wait for 3 hours to see the president라고 표현하면 되겠고요. 그 다음에 all the athletes trained for the Olympics네요. All the athletes trained for the Olympics가 무슨 뜻이에요? 모든 운동선수들이 올림픽을 위해서 운동한다. 오케이, train 뭐 하다죠? train. 연습한다. 오케이, 아, 훈련하다라는 뜻이 훈련하다. 있죠? 훈련하다. All the athletes trained for the Olympics. 모든 운동선수들이 올림픽을 위해서 훈련했습니다. 모든 운동선수들이 올림픽을 위해서 진짜로 훈련했습니다 하고 싶으면 All athletes athletes did train for the Olympics. Did train for the Olympics. 그렇죠. 이렇게 표현하면 되겠죠. 다음, he became the chef of the restaurant가 뭐예요? He became the chef of the restaurant. 그는 레스토랑의 주방장으로, 셰프가 되었다. 그렇죠. 그는 요리사가 되었다면, he became the chef of the restaurant. 그 식당의 요리사가 되었다. 그러면 그는 진짜로 되었습니다 하고 싶으면, He did become the chef of the restaurant. 그렇죠. He did become the chef of the restaurant라고 표현하면 되겠죠. 오케이. 그다음 계속해서 그들은 그들의 집을 진짜로 팔았다. 언제 팔? 무슨 시제인 것 같아요? 과거. 과거죠. 과거 시제로 진짜 팔았다 하고 싶으면 They did sell their. 그렇죠. They did sell their house. sell의 과거형은 근데 뭐죠? Sold. 그렇죠. So they sold their house죠. 원래는 강조받지 않은 문장은 they sold their house라는 표현을 강조한 표현으로 바꾸면 they did sell their house 이렇게 표현하면 되겠죠. 오케이, 도서관에서 반드시 조용하세요라고 표현하고 싶으면 Be quiet in the 그렇죠. Do be quiet in the library 이렇게 강조하면 되겠죠. Do be quiet in the library 강조하면 Do be quiet in the library라고 표현하면 되겠고요. EBS 꺼내 놓으시고요. 포커스 95 풀이하고 있습니다. 나는 미국 문화와 관련된 모든 강의를 전 진짜로 수강했다라는 표현은 I will take all courses related to American culture. I did take all the courses related to American culture. Related가 뭐예요? Related.
시범 에 강의 코스가 강의죠. 과정 관련된 관련된 모든 과정 all the courses. I did take all the courses related to American culture. 난 미국 문화와 related 되어 있는 all the courses를 take 했다. 시제가 과거고 진짜로 수강했습니다. That did take 표현하면 되겠고요. 그 다음에 명의 준비됐지? 다 풀어왔죠? 응? 오케이. 그래서 그 소녀는 전 진짜로 햄릿을 잃는다. 네, 아무나 하세요. The boy does read. 그렇죠. The boy does read Hamlet. 이러면 되겠죠. The boy does read Hamlet. 오케이. 시제가 현재고요. The boy reads Hamlet 이라는 문장을 강조하면 does read Hamlet. 이렇게 되겠고요. 그 다음에 그 일주일에 한 번 꼭 아이들을 돌본다. 시제는 현재죠. 그래서 강조하면 어떻게 됐어요? He does take care of the... 그렇죠. He does take care of the children once a week. 하면 되겠죠. He does take care of the children once a week. Once a week가 일주일에 한 번씩이고, 돌보다 take care of, 뭐 이외에도 뭐 care for라든지 look after 같은 표현들도 있습니다. 케이트는 그에게 담배를 끊으라고 정말로 경고했다. 시제는? 과거죠. 오케이. 그러면 케이트는 진짜 경고했습니다. 케이트 did warn 하면 되겠죠. 케이트 did warn him to quit smoking. W-A-R-N, warn, 경고하다 라는 뜻으로. Okay, did warn him to quit. Warn A to do 하면 A에게 뭐뭐 하라고 경고하다 라는 뜻입니다. Warn A to do. 됐습니까? Okay, 그 다음 계속해서 누구는 그녀는 어디서 무엇을 음악을 뭐 한다 진짜로 공부한다. 시제는 현재죠. 그러면 그녀는 진짜 공부합니다. She does study 하면 되겠죠. She does study what? Music. Where? In Boston 하면 되겠죠. She does study music in Boston 하면 그녀는 보스턴에서 진짜로 음악을 공부합니다. 그 다음에 나는 그녀에게 너의 편지와 선물을 진짜 주었대요. 누구는? 나는 누구에게 그녀에게 무엇을 너의 편지와 선물을 뭐 했다? 진짜 주었다. 시제는? 과거죠. 나는 진짜 주었어. I did give 하면 되겠죠. I did give. 사형식 아까 삼형식 아까 여기다 사형식으로 하겠다. 오케이. I did give her your 그렇죠 your letter and gift. Gift 대신 present 해드리고 I did give her your letter and gift 하면 진짜로 주었다라는 표현이 되겠죠. 이렇게 해서 뭐 그렇게 어렵지 않았습니다. 동사 강조하는 거 do, does, did를 쭉 사용했었습니다. 그 다음에 이번에는 강조 명사나 또는 부정어 강조하는 건데요. 일단 제기대명사였어요. 제기대명사 다시 한번 되돌아보면 제기대명사를 넣거나 또는 the very, the very가 뭐 뜻이었더라 이때 the very 그렇죠 바로 그란 뜻이었죠. 바로 그 예, 그 다음에 부정어를 강조할 때는 전혀 란 뜻의 error, not error를 많이, 여러분도 이미 많이 만나봤습니다. not error, not in the list. 도무지, 뭐, not error은 전혀 란 뜻이고요. not in the list는 도무지 아니다. 이런 얘기할 때. I was not surprised at all. My grandmother could not hear what others say in the list. 도무지 다른 사람들이 뭔 소리 하는지 들으실 수가 없었다. 뭐 이런 얘기를 하고 있죠. 오케이. 그래서 뭐 he himself went to the party last night. 그리고 I saw the thief
myself 그랬죠. I saw the thief myself. 그 다음에 they didn't see the accident. They didn't see the accident at all. Not at all이네요. And then she is the very woman that he has been looking for. I am not in the least surprised at the result. 오케이. 그래서 일단 1번 뜻은 간단하죠. 그는 직접 어젯밤에 파티에 갔다 이 말이죠. 그가 직접 어젯밤에 파티장에 갔었습니다. 얘는 강조적이기 때문에 뭐 할 수 있다? 외조 생략이 가능하다. 그 다음에 I saw the thief. 내가 뭐 했답니까? 도둑을 봤다. 직접 봤다 이 말이죠. 마찬가지 강조적이기 때문에 뭐 할 수 있다? 그렇죠. 생략할 수 있죠. 내가 직접 도둑을 보았습니다. 목격했어요. 그 다음에 They didn't see the accident. 그들이 그 사고를 뭐 했대요? 그렇죠. 전혀 보지 못했다라고 에러를 넣어서 전혀 사고를 목격하지 못했습니다. 그 다음에 그녀가 뭐래요? 그녀가 바로 그 여자다. 그렇죠. 여자는 여잔데 누가 뭐 해왔던? 그가 그렇죠. 과거부터 지금까지 찾아왔던 이 말이죠. 그가 과거부터 지금까지 looking for 해왔던 바로 그 여자입니다. 그 다음에 I am not in the least surprised. 나는 도무지 놀라지 않았단 말이죠. 무엇에 대해서? 결과에 대해서. 결과를 보고 도무지 놀라지 않았어. I'm not in the least surprised at the result. 다음에 빈칸에 알맞은 말을 보기에 골랐어라. 그래서 1번은 지훈이 she herself. 그렇죠. She herself told me the news. 하면 되겠고요. 명인아 she is not happy at all. 다음에 수빈 I know the very person that will do the job. 하면 될 것 같고 수민 The boys themselves cut the grass once a week. The boys themselves cut the grass once a week. 그 다음에 명인아 In the least because of a stomach ache. 그래서 she herself told me the news가 뭐예요? 그녀가 직접 나에게 소식을 말해주었다 이 말이죠. 그녀가 직접 해서 강조적이기 때문에 생략할 수 있고요. 그 다음에 그녀는 전혀 행복하지가 않다고요. 그 다음에 나는 뭘 안대요? 바로 그 사람은 안 되죠. 그 사람은 그 사람인데 어떤 그렇죠. 그 일을 하게 될 will do the job. 그렇죠. 그 일을 하게 될 바로 그 사람을 알고 있어요. 그 일을 할 바로 그 사람 the very person. 그 다음에 그 남자아이들이 직접 잔디를 깎는데죠. 얼마나 자주? 그렇죠. 일주일에 한 번씩 잔디를 깎는다. 그 다음 미나는 이 in the list의 뜻이 뭐였더라? 그렇죠. 도무지 아무것도 먹을 수가 없대죠. Because of 그다음에 복통 때문에 배가 아파서 도무지 아무것도 먹을 수가 없다 했죠. 오케이. 그 다음에 나는 그녀를 전혀 모른다. I don't know her at all 하면 되겠고요. 그 다음에 그는 집에 오는 길에 직접 새 셔츠를 샀다. He himself bought a new shirt. 그가 집에 오는 도중에 on his way home. 그렇죠. on his way home 이란 표현 많이 쓰니까 알아두시고요. 이곳은 그가 30년 살아 바로 그 집이래요. 이것이 바로 그 집입니다. This is the very house 하면 되겠죠. This is the very house that부터 한번 읽어볼까요? that He has lived in for 30 years. 자, 여기에 예 하고 예 하고 이거 보면 옛날 추억이 좀 돋지 않나요? 일단 이 that은 뭐한 뜻이에요? 아, 것만은 됩니까? 그렇죠, 관계대명사죠. 오케이, 그러면 얘가 여기로 이렇게 가도 되잖아, 그치? 그치? 여기로 이렇게 가도 되잖아, 그치? 여기 이렇게 가도 되지 않나, 여기? 안 돼, 왜 안 돼? 네. 오케이. 여기, 어쨌든, 그럼 다시 여기로 보내고. that 대신 쓸 수 있는 또 뭐가 있지? 위치가 있지, 그치? that 또는 위치. 그렇죠. 이게 다 관계대명사잖아, 그치? 그럼 위치면,
여기에 in which 이렇게 쓸수 있지? 그쵸? 이런 거 배우고 기억 안 나, 혹시? 배웠어요. in which 뭐로 바꿔 쓸수 있었더라? in which를 뭐로 바꿔 쓸수 있었더라? in which를 뭐로 바꿔 쓸수 있었더라? where로 바꿔 쓸수 있었죠, 그쵸? 이 where를 보고 또 뭐라고 배웠더라? 관계 부사라고 배웠죠. 그쵸? 오케이, 여기는 왜 관계 대명사가 아니고 관계 부사를 써야 되죠? The house를 집어넣으면 he has lived the house야, he has lived in the house야, he has lived in the house. 선행사인 house가 관계사절 속으로 들어갈 때 뭐가 필요해? 전치사가 필요하죠. 그쵸? He has lived what이야, he has lived where야. 그가 그집 살았어, 그 집에서 살았어. 그러니까 선행사가 들어갈 때 전치사가 필요하죠. 그렇죠? 만약에 여기에 in이 없어, 여기 in이 없으면 that을 절대 못 쓰고 뭐밖에 못 써? where밖에 못 쓰죠. 기억나십니까? 이런 거 배웠던 거? 오케이. 30년 동안 그가 살았던 집 바로 그 집이랍니다. 뭐 나온 김에 관계사 나온 김에 한번 다시 한번 더 추억을 되새김질 해봤습니다. 계속해서 무엇은 이것은 뭐다? 그녀가 지금 찾고 있는 바로 그 펜이다. 오케이, 시제는 펜이다라고 얘기할 때 현재고, 그녀가 찾고 있는은 무슨 시제겠어? 그렇죠, 현재 진행형 시제겠죠. 그럼 이게 바로 그 펜입니다. 오케이, this is the, 그렇죠, this is the very pen. 오케이, the very가 있네, 그치? 그쵸? 펜은 펜인데 누가 뭐하는? That she is looking for. 그 now 너무 좋네. 그쵸? now 너무 좋네요. 그쵸? This is the very pen that she is looking for now. 됐습니까? 오케이. 자, 이 that에 대해서 우리 좀 얘기할 거좀 있지 않나? This is the very pen that she is looking for now. 이 that 일단 하는 일은 뭐예요? 그렇죠, 관계 대명사죠. 그렇죠? 그렇다면 얘 위치로 바꿔 쓸수 있죠. 안 됩니까? 그렇죠, 안 되죠. 위치로 못 바꿔 쓰죠. 왜못 바꿔 쓰죠? 그렇죠, the very죠, the very. 관계 대명사 뭐를 써야 하는 경우? 관계대명사 that을 써야 되는 경우, 다시 한번더 우리 되새김질 해볼까요? 관계대명사 that을 써야 되는 경우, 첫 번째는 여러분들 제일 먼저 만나본 건 선행사가 사람과 사물이 동시에 나올 때. 예를 들어서 뭐 저기에서 달리고 있는 개와 사람을 보세요. Look at the man and the dog that are running over there. 그다음 두 번째 경우. 선행사가 이와 같이 the very, the only, the same 등의 꾸밈을 받을 때, the only의 뜻은 유일한 뭐죠? the only, 뭐 그는 달에서 걸어봤던 유일한 사람이다. He is the only man that walked on the moon. 해야지 who walked on the moon 하면 안 되죠. 왜? the only man이기 때문이죠. 선행사가 the only, the same, the very 등의 꾸밈을 받으면 관계사 뭘 써야 된다? that을 써야 된다 했죠. who나 which를 못 쓴다 했습니다. 또 선행사가 최상급이나 또는 the first, the second 등의 숫자를 순서를 나타내는 말에 꾸밈을 받을 때 뭐 그런 게 있대요. 나중에 또 나오면 자세하게. 처음 들어봅니까 이런 거? 들어본 적이 있습니까? 오케이, 관계사 나오면 또 얘기하죠 뭐. 오케이, 그래서 this is the very pen that she is looking for. 여기는 대시고요. 생략할 수는 있나요? 오케이, 뒤에 she is looking for가 나왔으니까 얘는 무슨 격이다? 목적격이니까 생략할 수는 있죠. This is the very pen she is looking for now. 이렇게 작문해도 되겠죠. 오케이, 누구는? 나는 무엇에, 과학에 전혀 관심이 없다. 시제는? 현재죠. 그럼 I am not interested
in science 전혀 error 하면 되겠죠. I'm not interested in science at all. 전혀 관심이 없어요. Okay. 그 다음에 강조, it, that 강조구문입니다. it, that 강조구문. 계속해서 강조에 대해서 얘기하고 있는데요. 세 번째 강조입니다. 첫 번째 강조는 동사 강조였습니다. do, does, did. 그 다음에 두 번째 강조는 제기대명사의 강조적용법이나 바로 그, the very. 그 다음에 not at all, not in the list 했고요. 세 번째 강조에서는 it, that 강조구문. 지난번에 우리가 중간고사 때 시험으로 쳤던 거고요. 동사를 제외한 모든 부분을 다 강조할 수 있었습니다. 그 다음에 뭐 강조받는 게 뭐 사람이면 that 대신에 who, 그 다음에 뭐 어떤 물건이면 뭐 that 대신에 which, 그 다음에 뭐 어디에서라는 질문, where에 대한 대답이면 that 대신에 where, when에 대한 대답이면 that 대신에 when 등으로 바꿨을 수 있다. 동사는 강조할 수 없다. She met the actor at the air. 그녀가 만났죠? 배우를 어디서? 공항에서. 그러면 바로 그녀였습니다. 공항에서 배우를 만났던 사람은 이렇게 하란 말이죠. 그래서 바로 그녀였습니다. It was she. It was she. She가 강조를 받고 있으니까 that 또는 who. 그럼 나머지 쭉 쓰면 되겠죠. Met the actor at the airport. It was she that met. 또 뭐 she 대신에 her를 쓸 수도 있습니다. It was her 할 수도 있습니다. It was her. It was she. It was she who met the actor at the airport. 다음에 John returned the money last night. John이 돈을 어젯밤에 돌려줬대죠. 오케이. 그래서 바로 돈이었습니다. John이 어젯밤에 돌려줬던 것은. 이렇게 하면 어떻게 되죠? 너무 쉬워서 다들 대답 안 하네요. It was the money. It was the money. 그 다음에 the money니까 뭐 또는 뭐 that 또는 which죠. that 또는 which. John returned last night. 하면 되겠죠. It was the money that John returned last night. They started a dancing class last week. 그들이 뭐 했대요? 시작했죠. 뭘 시작했대요? 그렇죠. dancing class를 언제? 지난주에. 그래서 바로 지난주였습니다. 그들이 댄싱 클래스를 시작했던 것은. 이런 문장은 어떻게 된다? It was last week. Last week가 강조받았으니까 뭐 또는 뭐 that 또는 which? When이겠죠. It was last week when they started a dancing class. 이렇게 하면 되겠죠. 네, 그 다음에 Tom recommended a good place for lunch. Recommend 뭐하다? 그렇죠. 그래서 바로 Tom이었습니다. It was Tom. Tom이 강조받았으니까 that 또는 뭐? Who recommended a good place for lunch 하면 되겠고요. 그 다음에 This movie is based on a true story. 이가 뭔 소리예요? 이 영화는? 그렇죠. 실화에 근거하고 있습니다. 그래서 바로 실화입니다. It is a true story 하면 되겠죠. It is a true story. True story가 강조받았으니까 뭐 또는 뭐? That 또는 which죠. It is a true story that this movie is based on. on 빼먹으면 안 됩니다. This movie is based on 바로 실화입니다. That this movie is based on 이 영화가 기초하고 있는 것은. Okay. 내가 언제 사용한 것은? 과거에 사용했던 것은 바로 그 컴퓨터였다. 그래서 뭐? It was 그렇죠. His computer. It was his computer. His computer가 강조받았으니까 뭐 또는 뭐? 그렇죠. That 또는 which I use 하면 되겠죠. It was his computer which I used. 그가 비웃었던 사람은 바로 잭이다. It is Jack. Jack이 강조받았으니까 뭐 또는 뭐 that 또는 who 하도 되겠죠. He left at. 그녀가 그 상품을 광고할 것은 바로 어디였다? It was yesterday. Yesterday가 강조받았으니까 그렇죠. That 또는 when. She advertised the product. It was yesterday that she advertised the product. 그 다음에 내가 그를 만난 곳은 바로 그 식당에서였다. It was
그 식당은 다이닝 룸이 아니겠죠? 레스토랑트죠. 더 레스토랑트죠. 그래서 뭐? 이 워즈 맞은 게 완성되는데? It was at the restaurant. 뭐 또는 뭐, that 또는 where? 얘 빼먹으면 안 되겠죠. It was at the restaurant that I met him first. I met him first at the restaurant. 하면 되겠죠. 예, 길에서 동전을 준 사람 바로 폴이었다. It was Paul. 폴이 강조 봤으니까 뭐 that 또는 who, which picked up a coin on the road. It was Paul who picked up a coin on the road. 자, 그녀를 잘 아는 사람이 바로 피터다. 무슨 시제예요? 현재죠. 그러면 뭐가 강조받고 있습니까? 피터가 강조받고 있죠. 현재 시제로 피터가 강조받으니까 뭐예요? 그렇죠. It is Peter. 그 다음에 that knows her well. 그렇죠. It is Peter that knows her well. Peter knows her well을 강조하는 거죠. Peter knows her well. 그렇죠. 또 졸리죠. 그녀가 어제 산 것은 바로 이 드레스였다. 시제는 과거죠. 강조받고 있는 건이 드레스가 강조받고 있죠. 그래서 뭐? 그렇죠. It was this dress. 그다음에 that she bought yesterday. 그렇죠. It was this dress that she bought yesterday. 됐습니까? 그 다음 지금까지 강조였고요. 이제는 도치로 넘어갑니다. 도치. 그래서 도치에 먼저 부사의 도치. 부사라는 건 뭐를 보고 부사라 그런다 했죠. 뭐가 부사죠? 뭐를 보고 부사라 합니까? 그렇죠. 맨날 하는 그 얘기잖아. When, where, how, why에 대한 대답을 부사라고 한다고요. When, where, how, why. 시간, 장소, 방법, 이유. 언제, 어디서, 어떻게, 왜. 라는 말이 원래는 우리가 일반적인 문장의 구조는 주어 플러스 동사, 누가 뭐뭐 한다로 시작하는 것이 정상인데, 문장의 앞부분에 누가 뭐뭐 한다로 시작하는 것이 정상인데, 누가 뭐뭐 한다가 먼저 나오는 게 아니고 언제 어디서 어떻게 왜라는 대답에 질문에 대한 대답이 먼저 튀어나오고 그 다음에 주어 동사가 나오는데 이것이 이 주어가 뭐가 아닌 이상 대명사가 아닐 때는 주어 동사의 순서가 아니고 어떻게 된다? 동사 주어로 도치가 무슨 뜻이라 했어요? 뭐할 도자에 뭐할 치자 바꿀 도자에 위치 치자라 한다 했죠. 위치를 바꾸게 된다. 주어 동사가 아니고 뭐 어떻게 된다? 동사 주어가 되게 된다. 그래서 under the tree was sleeping an old man. 그래서 이 뜻이 뭐예요? 나무 밑에서 할아버지께서 주무시고 계신 중이었다. 그렇죠? 교실에서 학생들이 자고 있는 중이었다로 바꿔보면 되겠죠. 그렇죠? 그래서 교실 안에서 In the classroom. 어떻게 돼요? 장문 해보세요. 다 됐죠? In the classroom are sleeping the students. 이렇게 하면 되겠죠. In the classroom are sleeping the students. 그쵸? 잠좀 깨고서 갑시다. 부사의 도치 계속했습니다. There are two books. 그래서 there 뒤에 be 동사, there are, there is, here are, here is 같은 경우에도 도치 구문이라는 설명이 이어졌고요. There are two books.
책두권있다 on the table 탁자위에그다음에이제설명했던거주어가대명사인경우에는동사주어가아니고주어동사 here it comes 한다라고얘기했습니다The meeting begins in the morning. 그래서끊어있게보면누가뭐한대요주어동사가여기있는거죠그래서회의가뭐된다시작된다 in the morning 어떤질문에대한대답그렇죠언제오전에그렇죠그래서 when 에대한대답이먼저나오니까 in the morning 어떻게된다그다음에 in the morning 그렇죠 begins the meeting 이렇게된단말이죠이렇게도치된단말입니다 begin 이동사고 the meeting 이주어인데주어동사늘나오던영어에서맨날고집하고있던주어동사가아니고갑자기동사주어가된다근데 the meeting 은대명사뭐로바꿔쓸수있고 is 로바꿔쓸수있고만약에오전에그것이시작됩니다이렇게 the meeting 을 is 로바꾸는경우에는어떻게된다 in the morning it begins 이렇게해야된단말이죠 begins is 아닌그때는 okay, 그래서 two bats are in the cave 박쥐두마리가있대죠어디에 in the cave 동굴속에그럼동굴속에가먼저나오죠 in the cave 그러면동사주어나와야되니까 in the cave are two bats 그렇죠이렇게해야되고 two bats 는대명사 day 로바꿀수있는데 day 로바뀐경우에는 in the cave they are 가돼야된다 are they 가아니고 are they 하면묻는느낌이들기때문에 are they 가아니고그냥 they are 가돼야된다 in the cave they are in the cave are two bats 이렇게해야되겠다그다음 on eagle leaves 누가뭐한다독수리한마리가산대죠 near the very top of the tree 자 near the very top of the tree 를해석할줄아시죠다그쵸 near the very top of the tree 가바로무슨뜻입니까나무꼭대기바로그근처에이런뜻이죠나무꼭대기바로그근처에근데 near the very top of the tree 가통째로다어디에라는질문에대한대답이니까이게통째로앞으로끌려나와서이렇게순서가바뀌는걸보고무슨구문이라고한다도치문이라고얘기한다그래서 near the very top of the tree 가통째로끌려나왔고그다음에동사인 leaves on eagle 이순서로바뀌는걸보고도치라고얘기한다 on eagle 대명사 is 로바꿔쓸수있는데 is 로바뀔경우에는 it leaves 해야지 leaves it 이아니라는거아시죠또졸리죠그다음에 the dragonfly flew 모두가뭐했다잠자리가날아갔다 over my head 어디로그렇죠내머리위로이게어디로라는질문에대한대답이니까자여러분들이지금이문제같은경우에는앞으로미리써놨죠앞으로갈것들을써놨습니다근데이렇게앞으로나갈것을써놓지않은경우에는스스로여러분들이뭐를통해서그렇죠끊어읽기를통해서어느부분이도치될수있다라는걸찾아낼수있어야돼밑에아무것도안써있는경우에도도치를시킬줄알아야된단말입니다그래서 over my head 가 where 에대한대답이끌려나오고그다음에동사 flew the dragonfly 이렇게바꾸면되겠죠 over my head flew the dragonfly the dragonfly is 로바꿀수있고 is 로바뀐경우에는 it flew 가돼야지 flew is 는아니다라고다시한번강조드리고요오케이그다음에다음그걸해보는거네요그쵸 my sister 를대명사로바꿔서문장을써라그래서 on the stage dances my sister 어디에무대위에서 my sister 가뭐한다춤춘다이거죠근데 on the, my sister 대명사뭐로바꿔쓸수있고 she 로바꿔쓸수있고 on the stage she dances 그렇죠 dances she 가아니란말이고요 the ball rolled over the grass 그래서공이뭐해갔다굴러갔다이말이죠어디로굴러갔대요잔디위로굴러갔대죠그렇죠그공은잔디위로굴러갔다오케이어디로잔디위로그러니까 over the grass 가앞으로끌려나가면그다음에 the ball 은대명사뭐로바꿔쓸수있고그래서 over the grass it rolled 이렇게바꿔쓸수있단말이죠그다음에 the children fly kites over the hill 아이들이뭐한대요날린대죠연을날린대죠어디로언덕위로언덕위에서연을날린다얘가어디라는질문에대한대답이고얘는무엇이란질문에대한대답이니까도치될수있는건 when, where, how, why 에대한대답중인하나인 over the hill 이나가는거죠그러면 the children 은대명사뭐로바꿔쓸수있고 they 로바꿔쓸수있고 over the hill they fly kites 이렇게돼야되겠죠
그다음에 어디에 탁자 위에 누가 그렇죠 쿠키 몇 개가 뭐 한다 있다 그러니까 그래서 on the table이 탁자 위에네요 on the table 탁자 위에 뭐에 대한 대답이다 where에 대한 대답이니까 도치된 문장이죠 on the table 그다음에 day입니까 day가 아닙니까 데이가 아니 여기에서 지금 데이를 씁니까 데이를 쓰지 않습니까 안 쓰죠 그러면 뭐부터 나와야 돼요 주어부터 나와야 돼요 동사부터 나와야 돼요 are some cookies 다음에 어디에 여기에 누가 그녀가 어떻게 누가 함께 뭐한다 온다 있습니까? 네, 얘는 어디라는 질문에 대한 대답이고 얘는 주어고요 그 다음에 얘는 어떤 질문에 대한 대답이에요? 어떻게죠? 그렇죠 얘만 하면 후지만 이렇게 하면 어떻게죠? how에 대한 대답이죠 그러니까 얘도 도치될 수가 있습니다 이 부분도 근데 여기서는 여기를 도치시켜 놓은 거고요 온다죠 그니까 오케이 그러면 여기에 뭐 명인이 졸린 것 같으니까 얘 답이 어떻게 돼요? 어. Here comes her Here comes she her sisters 됐습니까? With okay, 일단 가장 중요한 부분부터 틀리고 있죠 지금 주어가 대명사인데 어떻게 comes입니까? 어떻게 해야 된다? Here she comes 해야 된다라고 계속 강조했었죠. 고치고 해서 주어가 뭐인 경우에 대명사인 경우에는 동사 주어가 아니고 뭐다? 주어 동사다. 여기 주어라고 설명 다 해놨잖아요. Here she comes라고 해요. Here she comes. Here comes she가 아니고요. 그 다음에 그녀의 여동생들과 함께는 뭐예요? With her sisters겠죠. Here she comes. 여기 그녀가 옵니다 이 말이죠. Here she comes with her sisters. 네, 누누이 얘기하지만 이제 문법을 마무리해야 됩니다. 문법을 끝내고 이제는 문법 이상의 개념화가 많이 된 글읽기를 통해서 해야 되는데 아직도 문법을 붙들고 이렇게 있으면 지금 빨리 만나는 문법마다 내가 작사를 내고 끝장을 내야 되겠다는 마음가짐으로 공부를 해야죠. 알겠습니까? 다음번에 이제 고등학교 올라가서 문법 공부할 시간 없어요. 절대로 없어요. 절대로. 수학 공부는 안 할 겁니까? 과학 공부는 안 해요? 사탐, 과탐은 안 합니까? 문법 공부할 시간은 단언컨대 절대 없습니다. 이제 6개월 이내로 여러분들 고등학교 1학년 올라가기 전에 문법을 끝내야 된다고 생각하고 문법 수업에 임해주세요. 분명히 얘기합니다. 그 다음에 그걸 하기 위해서 그러면 내가 뭐가 필요한가 이걸 끊어읽기를 할줄 알아야 됩니다. 이거 어디란 질문에 대한 게 이게 주어고 이게 동사다. 이거 어떻게다 그러면 여기서 도치돼서 앞으로 나갈 수 있는 건 얘도 도치될 수 있었고 얘도 도치될 수 있어요 얘를 도치시킨 문장은 with her sisters she comes here 이렇게 해도 된단 말입니다 알겠습니까 그 다음에 계속해서 어디로 가 보이네요 어디로 누가 그 소년이 뭐 했다 뛰어들어갔다 뛰어들어갔다를 동사로 표현하고 있죠 뛰어들어가다가 여기에 rush라는 동사가 뛰어들어가다라는 표현을 하고 있는 거죠 그러면 호텔 안으로라는 말은 where에 대한 대답이고 그 소년은 주어고요 뛰어 들어갔다가 동사죠 그렇죠 그러면 얘가 지금 대명사입니까 대명사가 아닙니까 대명사가 아니면 동사 주어입니까 주어 동사입니까 동사 주어죠 그러면 into the hotel rushed 하면 되겠죠 into the hotel 동사 나오면 되니까 rushed 그 다음에 주어 the boy
근데 호텔 안으로 그가 뛰어 들어갔다 할 때는 조심해야 된단 말이죠. 호텔 안으로 그가 뛰어 들어갔다는 into the hotel he rushed 해야 된단 말이죠. 그 다음에 어디에 가 보이네요. 어디에 나무 뒤에 누가 한 마리의 토끼가 뭐한다 있다 누가. 오케이. 근데 여기에 behind the tree가 여기 있네요. 나무 뒤에가. 그리고 대어가 있네요. 그러면 이거 누가 있다 이 표현하란 말이죠. 그러면 토끼 한 마리가 있다. 그렇죠. 맨날 우리 중학교 1학년 때 했던 그거죠. There is a rabbit. 이거 하란 말이죠. There is a rabbit behind the tree. 또는 얘를 도치시키면 어떻게도 될 수 있다? Behind the tree is a rabbit. 이것도 된단 말이에요. Behind the tree is a rabbit. 이런 도치 형태도 가능하다. 됐습니다. 자, 계속해서. 자, 배운 문법을 이용해서 영어 문장을 써보는데 부사구를 도치시키라고 그랬어요. 그러니까 이 부사구를 도치시키라는 얘기는 이 문장을 끊어읽기 한 다음에 when, where, how, why에 대한 대답을 영어로 작문할 때 when, where, how에 대한 대답을 먼저 쓰고 나서 그 다음에 주어 동사를 하든지 동사 주어를 하든지 하라는 얘기죠. 그럼 접시 위에 그 과일 케이크가 있다라는 문장입니다. 그러면 어떤 질문에 대한 대답이 보입니까? 그렇죠. where가 보이죠. 어디에 접시 위에. 그 다음에 누가 과일 케이크가 뭐한다 있다. 우리가 작문할 때 제일 먼저 따지는 게 뭡니까 늘? 시제죠. 시제. 시제는 현재. 그렇죠. 그러면 그 접시 위에를 먼저 쓰라고 여기 써놨죠. 그럼 그 접시 위에 on the dish 하면 되겠죠. on the dish. 그 다음에 얘가 대명사를 사용했습니까? 주어를 대명사 썼습니까? 일반 명사 썼습니까? 일반 명사 썼으니까 동사 주어죠. 그럼 on the dish is the fruit cake 하면 되겠죠. on the dish is the fruit cake. 자, 근데 여러분들이 도치 구문을 이런 것들이 그냥 the dish is가 아니고 on the dish is the fruit cake야. 그럼 이런 도치된 문장들을 여러분들이 내가 여러분들이 도치된 거에 도치문이라는 거 자체를 문법 시간에 제대로 안 배우면 도치문이라는 걸 제대로 안 배우면 뭐가 문제가 되냐. 얘들이 도치문이 긴 읽기 속에 튀어나왔을 때 해석을 잘못하게 된단 말이죠. 여기에 있는 것은 접시가 있다고 얘기하는 거야 과일 케이크가 있다고 얘기하는 거야. 분명히 과일 케이크가 있다라고 하는 거죠. 근데 영어에서 뭐가 먼저 나오고 있어. 그렇죠. 접시가 먼저 나오니까 이걸 잘못 해석할 가능성이 있단 말이에요. 도치문 같은 경우에 읽기에서 실수할 가능성이 있기 때문에 여러분들이 이 on이 있다 여러분들은 그동안 저랑 많이 훈련해 왔습니다. 전치사가 있고 없고의 차이에 대해서. 전치사가 있으면 뭐에 대한 대답 맞는다? when, where, how, why에 대한 대답이 맞는다고 계속 얘기했죠. 그러니까 where에 대한 대답이 맞는다고. 이런 문장이 긴 읽기 문장 중간에 나오더라도 아 이거 도치문이니까 이거 어디에가 먼저 나왔구나. 그럼 주어가 뭐다? The fruit cake이 주어다라는 걸 여러분 눈치챌 수 있어야 되는 거예요. 됐습니다. 오케이. 그 다음 꼭 잘라보면 되겠죠? 어디에? 누가? 뭐 한다? 그렇죠. 저기 마지막 버스가 간대죠. 그러면 시제 따져야죠. 시제는 현재죠. 그럼 얘 일반 명사가 주어입니까? 얘가 주어죠. 얘가 주어고 얘가 동사인데요. 얘 일반 명사가 주어입니까? 대명사가 주어입니까? 그렇죠. 일반 명사 주어니까 간다를 먼저 얘기하고 마지막 버스를 그 다음에 얘기하죠. 그러면 저기에 there 간다 goes the last bus 하면 되겠죠. There goes the last bus. 근데 the last bus를 is로 바꾼 경우에는 there it goes 해야 되지 there goes it 해서는 안 된다. 그 다음에 부정어의 도치. 얘도 풀이하는 거 맞죠? 네, 그렇죠. 여기까지 네, 풀이하고 그 다음에 수업 진행하면 되죠. 그 다음에 부정어 never, little, hardly, seldom. 자 수업 다시 한번 지나갔기 때문에 다시 한번 간단하게 정리하면 never가 부정어인 건 잘 압니다. 하지만 little 이런 거 little, hardly, seldom 또 뭐 without 이런 말도 같이 했어요. without 이런 말들의 공통점은 선생님이 수업할 때 뭐라 그럽니까? 내 안에 그렇죠. 내 안에 not 있다 라고 얘기했던 개들이죠. 이런 부정적 의미를 가진 말들이 문장의 맨 앞으로 왔을 때는 부정어 나오고 그 다음에 조동사 뭔가 부정어가 왔고요 그 다음에 동사 주어를 튀어나오게 하기 전에 뭔가 좀 부정어가 앞으로 나와서 지금 뭐된 문장입니다 라는 걸 도치된 문장이라는 걸 뭐 해주는 티를 내주는 거죠.
조치문임을 티내주는 뭔가를 집어넣고, 뭐 이게 do일 수도 있고, does일 수도 있고, did일 수도 있고, have일 수도 있고, had일 수도 있고, will일 수도 있고, can일 수도 있고. 그런 거 넣고 나서 그 다음에 주어넣고, 진짜 뜻을 가지고 있는 동사를 사용하게 된다. 뭔가 얘는 뭐된 문장이다? 도치문임을 티내는 뭔가를 넣고 나서 그 다음에 주어를 쓰라라고 얘기했어요. 그래서 I had never seen, 난 절대 본 적이 없었죠. 그렇게 많은 사람들을 방 안에서, 방 안에 그렇게 많은 사람들이 있는 거본 적이 없었는데, 여기에 never를 강조시키기 위해서 나오면 never I had가 아니고 never had I seen. 이렇게 이 녀석이 끌려 나온단 말이죠. 그러니까 뭐된 문장임을 티내기 위해서, 도치문임을 티내기 위해서. 있습니까? 기억나시죠? Bob seldom speaks to Jenny. Bob은 제니에게 거의 말을 하지 않는다. Seldom이 앞으로 나가면서, 조동사 쓸게 없죠? 그렇죠? 그러니까 speak 속에 들어있던 뭘 꺼내는 거야? Does를 숨어 있었죠, 이 안에. 그러니까 이게 일반 동사고, 일반, 그러니까 여기에, 그러면 조동사가 만약에 없고, 본동사, 본래 문장 속에, 이 문장, Bob seldom speaks to Jenny를 다시 보면, 여긴 조동사가 하나도 없습니다. 그렇죠? 주어 밥 있고 셀덤이라는 부정어, 부정의 빈도 부사 보이고, 그 다음에 일반 동사 혼자밖에 없죠, 동사밖에. 이런 경우에는 조동사 뭘 사용한다? 이 속에 숨어 있던 거. 그래서 여기선 더즈가 스픽스니까 더즈를 끌고 나오고, 얘는 동사 원형 쓴단 말이고. 됐습니까? 오케이. 그래서 이거 일단 뭐 일단 부창, 그리고 부정어를 도체하는 이유는 부정어를 뭐 하고 싶은 거야? 그렇죠. 강조하고 싶은 거라고 했죠. 그래서 never have you lost the key죠. never have you lost the key. 근데 이게 무슨 뜻이겠어? 절대로 너는 열쇠를 잃어버린 적이 없구나. 이런 뜻인 거죠. 그렇습니까? 절대 해본 적이 없구나. never have you lost the key. 자, 그럼 도치 안된 문장은 뭐죠? You have never lost the key였죠. You have never lost. 넌 절대 잃어버린 적이 없었어. You have never lost. You haven't lost였죠. You have not lost인데, 예, 그치고, 그 다음에 seldom does she arrive on time. Seldom does she arrive on time. 이게 뭔 소리예요? Seldom does she arrive on time. 이게 뭔 소리입니까? 그렇죠. 그녀는 거의 제 시간에 오는 일이 없어. 이 말이죠. 거의 하지 않는다는 뜻이었죠. Seldom하고 같은 뜻을 가진 말이 뭐였더라? 그렇죠. Hardly였죠. Hardly does she arrive on time. Hardly하고 hard하고 아무 관계 없다 그랬습니다. 그러니까 거의 무모하지 않는. 그럼 도치 안 받은 문장으로 바꾸면 she seldom arrives on time. 그랬습니까? She seldom arrives on time을 도치시키니까 seldom does she arrive on time입니다. 그랬습니까? 자, does she arrive 하니까 마치, 자, 여러분들이 뭐를 안 배우면 무슨 일이 생기느냐? 부정어의 도치라는 문법을 안 배우고, 이런 seldom does she arrive on time이란 문장이 긴 읽기 문장의 중간에 툭 튀어나오면 얘를 뭐로 착각하는 애들이 있다? 그렇죠. 의문문으로 착각하는 애들이 있단 말입니다, 이거. Does she arrive 하면 묻는 문장 같잖아요. 근데 그게 아니라는 얘기예요, 지금. 알겠습니까? 문법은, 문법 문제를 풀기 위해 배우는 게 절대 아닙니다. 자, 여러분들이 초등학교 때부터 지금까지, 중학교 때까지 이제 중3인데요. 공부했던, 이 영어를 공부하는 이 과정을 꼭 보면, 초등학교 때는 중학교 올라가기 전에 꼭 돼야 되는 게, 우리가 뭐 흔히 파닉스라고 하는 거 있죠, 파닉스. 뭐, 예를 들어서 뭐길 가다가 자동차 뒤에 번호판을 봤는데, 이렇게 써 있어. 그렇죠? 그럼 뭐라고? 차 이름이 뭐지? 그랜저죠. 그렇죠? 이게 파닉스죠. 뭐 별게 파닉스입니까? 그렇죠? 길 가다가 차 봤는데 뭐 이렇게 써 있어 뒤에. 그렇죠? 이렇게 써 있으면 뭐야 이거? 그렇죠? 이거 할줄 아는 게 반이 별거 아니에요. 죽었다 깨어나도 초등학교 때 초등학교 졸업하면서 올라갈 때 최소한 알아야 되는 건 이런 거죠. 최소한. 그렇죠? 최소한 알아야 되는 건이 정도는 알고요. 그 다음에 이제 중학교 올라가서 쭉 뭐라, 중학교 때는 사실 뭐 여러 가지 여러분 듣기도 하고 읽기도 하고 뭐 여러 가지 하는데요. 근데 고등학교 올라가기 전에 최소한 알아야 되는 게 뭐, 뭐를 끝내는 거라고 맨날 얘기합니까? 문법을 끝내는 거라고 맨날 얘기해요. 고등학교 올라가서 문법을 따로 안 배웁니다, 그냥. 그러니까 여러분, 만약에 이런 게 seldom does she arrive on time이라는 게 어떤 뭐 읽기 긴 문장에 딱 튀어나와. 그럼 학교에서, 고등학교 선생님들 뭐 하냐? 야,
야, 이거 부정어에 놓치지 이러고 지나갑니다 그냥. 알겠습니까? 의문문 아니지까지 얘기하면 좀더 친절하게 설명하는 축에 속하는 거고요. 그냥 이거 부정어에 놓치지 이러고 지나갑니다. 알겠습니까? 그러면 여러분 부정어에 도치지 이런 얘기 들으면 아 강조하려고 아 거의 네버가 도치됐다는 얘기는 절대 안 한다는 그러니까 이거 묻는 문장이 절 Have you lost 하면 여러분들 계속해서 의문문이라고 의문문의 느낌이 있잖아 Have you lost 너 잃어버린 적 있니 이런 거잖아 원래 근데 이건 부정어에 도치기 때문에 묻는 게 절대 아니라고 선생님이 얘기한 거 여러분들이 알아들어야 된다는 얘기예요. 마찬가지, little did I think겠죠. little did I think that he would succeed. little did I think that he would succeed. 좀 이따 이거 해석 좀 해주시고요. 그러니까 여러분들이 뭐 숙제하면서, 그러니까 여러분, 이 문제가 뭐 쉽고 어렵고 여기에 있는 것들을 푸는 게 내가 이거 분명히 숙제로 내주죠. 여러분들 이 숙제를 풀어오고 안 풀어오고를 되게 별거 아닌 것처럼 뭐 바빠서 그러시는지, 뭐 때문에 그런지 안 해오시는데요. 내가 이걸 미리 해오라는 거 이런 것들을 해석할 줄 알아야 된다. 문제를 푸는 게 문제가 아니고 단문 해석 능력이라고 자꾸 얘기하죠. 해석할 줄 알아야 된다. 문제를 풀면서 해석할 수 있고 내가 뭘 배웠는지를 미리 생각해보는 시간이 얼마나 중요한 스스로 내가 이거는 이거다, 저거는 저거다, 이거는 이런 거다 하나하나 설명하는 것보다 내가 설명하고 나서 여러분들이 미리 풀어보면서 아 이게 그거구나, 그래서 이런 뜻을 전달하는 거구나라고 여러분들 스스로 생각하는 시간이 100배는 더 중요한 거죠. 그게 공부죠. 내가 뭐 설명하는 거 여러분들 받아적고 외우는 거 공부가 아니에요, 그거는. 그냥 내가 뒤통수 때리는 겁니다, 여러분들. 이것도 몰랐냐, 이러면서. 그 다음에, hardly do we write죠. hardly do we write a letter these days. 마찬가지 해석 좀 해주시고요. 그 다음에, never does she go겠죠, 뭐. never does she go to doctor. 그래서 이거는 뭔 뜻인지는 뭐 쉽죠. 절대로 그는 진찰받으러 가지 않는다 이런 뜻이죠. 절대 그런 진찰받으러 안 가. Does he go인데도 절대 묻는 문장이 아니란 말입니다. 됐습니까? Okay, 그러면 little did I think that he would succeed는 뭔 뜻이야 이거? 그렇죠. 거의 나는 생각하지 않았었단 말이죠. 그가 뭐할 거라고? 그렇죠. 난 그가 성공할 거라고는 거의 생각지 않았었어 이런 뜻입니다. Did I think가 절대 내가 생각했었나? 라고 묻는 게 아니란 말입니다 이거. 마찬가지, hardly do we write a letter these days는 거의 우리는 외쳐 편지를 쓰지 않는다. 요즘, 말이요. 요즘 누가 편지 써? 카톡 보내고 치우죠. 그런 얘기 하는 거죠. 됐습니까? 네, 그래서, 자, 이걸 내가 도대체 왜 배울까? 그게 중요하단 말이야. 도치, 부정어의 도치라든지 뭐 여기에 나오는 것도 전부 다 갑자기 주어 동사가 아닌 게 먼저 튀어나오고 이런 것들 여러분들 긴 읽기에서 만났을 때 절대로 당황하지 말고 알겠습니까? 해석할 줄 알아야 된다라고 배우는 거란 말입니다. 알겠습니까? 문법 문제를 풀기 위해서 우리가 이걸 배우는 게 아니고요. 그 다음에 이제 이번에는 도치를 시켜보자는 얘기죠. I have seldom felt so long. 그래서 나는 거의 느껴본 적이 없단 얘기네요. 그렇죠? 어떤 상태를 그렇게 외로운 상태를 거의 느껴본 적이 없었다. 과거부터 지금까지. Seldom이 강조받았으니까 seldom. Have I felt so alone? 하면 되는 거죠. Seldom have I felt so alone. 거의 나는 그렇게 외로운 상태를 느껴본 적이 없었어. Hardly 나왔고, 그 다음에 여기에 따로 조동사 나올 게 없죠. 그럼 makes 속에 숨어있던 거 끌어내는 거죠. 그래서 hardly, 그렇죠. Does she make a mistake? 그렇죠. 거의 그녀는 실수를 하지 않는다. 그 다음에 여기도 마찬가지 따로 없으니까 여기 숨어있던 거 사용하니까 Never does Bob get invited to parties 하면 되겠죠. Never does Bob invite 아 잠깐만 아 맞네 참 get invited 뭐하냐 invited get invited 이거 뭐 수동태라고 보면 되죠. 이거 be invited하고 같은 겁니다. 이거 invite가 뭐 하다니까 초대하다니까 이거는 저 수동태니까 밥은 거의 초대받지 않는다 이런 얘기죠. 파티에 밥은 거의 초대를 못 받아. Never does Bob get invited to the parties. I little dreamed that such a thing would happen. 그래서 나는 거의
꿈도 꾸지 못했다는 얘기죠. 난 거의 꿈도 못 꿨어. That's such a thing would happen. 그런 일이 그렇죠. 일어날 발생할 거라고. 꿈도 못 꿨어. 그러면 리들이 끌려나갔고 동사 속에는 따로 쓸만한 조동사가 없으니까 숨어있던 거 쓰죠. 리들. 그렇죠. Did I dream? 그렇죠. Little did I dream. 그럼 that 뒤에 쭉 쓰면 되겠습니다. That such a thing would happen. 자, 그 다음에 결코 나는 그렇게 작은 개를 본 적이 없다. 언제부터 언제까지 본 적이 없다는 얘기겠어? 그렇죠. 과거부터 지금까지 본적 없다니까 이런 시제를 보고 현재 완료 시제 have 플러스 pp를 쓰면 되는데 도치시켰으니까 never have I seen 하면 되겠죠. Never have I seen such a little dog. 그 다음에 그녀는 날이 추워지고 있다라 는 것을 거의 생각하지도 않았다. 안 왔다니까 시제가 뭐겠어요? 그렇죠. 과거죠 이거는. 그렇죠? 그러면 그녀가 생각했었다는 she thought죠. 그렇죠. 근데 she little thought였죠. 원래 도치 안 맞은 문장은 뭐였다? she little thought. 그렇죠. she little thought. she little thought에서 little을 도치시키면 thought 속에 있던 녀석을 사용해서 뭐 little Did she think? 그렇습니까? Did she think that it was getting cold? 됐습니까? 오케이. 그 다음에 우리는 9시 이후에는 거의 만나지 않았다. 이렇게 얘기하고 있네요. 시제가 뭔 것 같아요? 그렇죠. 과거죠. 됐습니까? 그러면 단순 과거로 우리는 거의 만나지 않았다는 we seldom met이죠. We seldom met. We seldom met에서 seldom을 강조하니까 met 속에 들어있던 녀석을 사용해서 seldom did we meet. 그렇죠. Seldom did we meet. 우리는 거의 만나지 않았습니다. After 9pm. 오케이. 그래서 did we meet 하면 마치 묻는 문장 같지만 이게 절대 묻는 게 아니란 말이에요. 부정어의 도치라 했습니다. 됐습니까? 나 계속해서 누구는 나는 결코 그를 좋아하지 않는다. 시제가 뭔 것 같아요? 그렇죠. 현재죠. 그러면 일단 바로 도치 문장을 만들기가 좀 뭐 나는 좀 힘든 것 같아. 그러면 도치 안 받은 문장 먼저 해봅시다. 그럼 난 결코 안 좋아한다. I never like 하면 되겠죠. 뭐 이상한 거 쓰냐. I never like 누구를 him. 그래서 I never like him을 도치시키면 never가 나가고 그 다음에 일반 동사밖에 없으니까 요속에 들어있던 뭘 사용한다? 그렇죠. do를 꺼내서 뭐? never do I like 하면 되겠죠. never do I like 누구를? him never do I like him. 절대 나는 그를 좋아하지 않아. 그 다음에 계속해서 누구는 그녀는 어찌 거의 그를 이해하지 못했다. 시제가 과거네요. 그러면 도치된 문장 만들기 힘들면 도치 안 받은 문장, 도치 안 된 문장. 그녀가 거의 과거에 이해 못했다. She little understood 누구? him. She little understood him이죠. She little understood him. 그럼 little을 도치시키기 위해서 이 속에서 들어있던 뭘 사용하면 돼요? did를 사용하면 되겠죠. 그럼 도치 받은 문장은 뭐? Little did she understand him? Little did she understand him? Understand, understood, understood 이렇게 감담면식 하죠. Did she understand him? 여러분들 교과서가 1학기 교과서, 2학기 교과서 이렇게 나눠져 있지 않죠? 그렇죠. 한꺼번에 다 있죠. 그러면 원래는 1학기 때 5과까지가 원래 1학기인데 6과까지도 나갈 수 있을 것 같은데. 엄마 지금 몇 과 하고 있어? 4과. 4과? 그러면 아직 두 달 남았으니까. 아, 아직 본문까지. 아직 본문은 아직 원래는 5과까지인데 니들 2학기 때는 중간 치자마자 바로 한 달 뒤에 바로 기말이야. 그래서 아마 좀 빨리 땡길 수 있는 것까지도 갈 수도 있을 수도 있겠다. 자, 그 다음 계속해서 이제 수업. 자, 이번에는 so나 neither 동사 주어래요. so, neither, 나도 마찬가지야 이런 거죠. so 이런 거. 상대의 의견에 동의할 때라고 얘기하고 있죠. 나도 마찬가지야.
그럴 때 상대방 의견에 동의할 때 상대방이 not이 없게 뭐라고 얘기했어? I am happy 이렇게 했어. I am happy. I am happy 라고 얘기했을 때 so 어쩌고저쩌고. 근데 상대방이 I am not happy 라고 그랬어. I am not happy. 근데 나도 not happy야. 그때는 so가 아니고 neither 어쩌고저쩌고 이거 쓴단 말이야. 자, 그래서 동의할 때 쓰는 거다. 마찬가지야 할때 쓰는 거답니다. 지금 so neither 동사 주어에서 마찬가지일세. 그러니까 마찬가지 그럴세, 마찬가지 아닐세. 그러니까 나는 배고픕니다. 그래서 나는 배고픕니다. 상대방이 나는 배고픕니다. 그랬을 때 나도 배가 고프면 so를 써서 어쩌고저쩌고 한단 말이고, 나는 배가 안 고픕니다. 그랬는데 나도 배가 안 고프면 neither 어쩌고저쩌고 이렇게 쓴단 말이에요. 나도 아닙니다. 그래서 not이 없는 것에 대해서 동의할 때는 상대방이 not이 없는 문장을 얘기했을 때 거기에 동의할 때는 so, 상대방이 not이 있는 문장으로 얘기했는데 거기에 대해서 동의할 때는 neither를 사용한단 말이에요. 무슨 소리인지 알겠습니까? 네, 아니 잘 모르겠습니까? 동사는 뭐 앞에 말에 쓰인 동사의 종류, 시제와 일치시키다. 뭔 소리냐? 뭐 설명 아무리 읽어봤자 뭐잘안 알았습니다. 예문을 자꾸 봐야죠. 그래서 so 동사 주어는 여기 주어 또한 그렇다 이런 거겠죠. 긍정문 다음에 쓴다. 긍정문 다음에 쓴다라는 얘기는 상대방이 뭐를 쓰지 않았는 경우에, not을 쓰지 않은 경우에 동감이다. 그래서 이제 대화문이 나오는 거죠. 아니야 다를까. 대화문이 나올 수밖에 없어요. 그래서 he wants to take a rest. 그는 쉬고 싶대죠. 그렇죠? 그랬더니 그녀도 쉬고 싶어란 말로 뭐라 그런단 말이야? So does she. 그러면 여기에 is she가 아니고 does she인 이유가 왜 is she가 아니고 does she죠? 쉬기 때문에? 그렇죠. 뭐 대신 왔습니까? 그렇죠. want라는 무슨 동사? 일반 동사 대신 왔으니까. 그러니까 상대방이 말한 것에 일반 동사가 들어있으니까 그러니까 does를 쓴단 말이에요. So does she 한다면 so does she. 그녀도 마찬가지야. 그래서 so does she를 풀면 she wants to take a rest too. 이런 거란 말이에요. A가 이렇게 얘기해. A가 나는 뭐 배고파. 이거 해보는 거지. 뭐. 나는 배고파. I am hungry. 이랬어. 그러면 B가 나도 배고파란 말은 어떻게 하면 되겠다? So am I. 이렇게 얘기하는 말이고. 그럼 so am I는 무슨 뜻이다? I am hungry too. 뭔 말인지 알겠습니까? So I am이 아니란 말이야. So am I. 나도 마찬가지일세. 이렇게 얘기한단 말이에요. 근데 뭐 니더 설명부터 볼까요? 니더 동사 주어는 또한 아니다라는 걸로 상대방이 또는 뭐 앞문장에 not이 있는 경우에 마찬가지로 아니다. 왜? 마찬가지로 아니다라는 얘기할 때는 니더를 쓴단 말입니다. 그래서 I can't go to New York and neither can she 이렇습니다. Neither can she. 나는 뉴욕에 갈수 없고 그녀도 갈수 없다는 얘기죠, 이거. 됐습니까? I can't go to 여기에 can't 있죠? can't가 있으니까 neither. neither는 뭐를 줄여서 neither가 됐는지 전에 한번 얘기한 적이 있는데 neither는 뭐가 neither다? not either를 줄여서 뭐라 그런다? neither라 그랬죠. not either 줄이면 leader가 된다. neither can she, neither she can이 아니고 neither can she. 이건 사실 부정어의 도치라고 볼 수도 있어. 이거 부정어의 도치. 부정어 도치할 때 부정어 나오고 조동사 주어 했었죠. leader가 부정어이기 때문에. 그럼 A가 얘기합니다. 그렇죠. 나는 배고프지 않아. I am not hungry 라고 했어. I'm not hungry. 그럼 B도 나도 배안 고픈데는 뭐겠다? Neither am I란 말이죠. So am I가 아니고 Neither am I. 나도 배가 고프지 않다. 됐습니까? 네, 옳지. 그래서 뭐 A 보니까 대화문이네. A하고 B가 뭐 대화하는데 뭐 그는 영화를 봤다. 그리고 뭐 그녀는 뭐 여기 안올 거다. 그리고 그다음에 그녀는 유럽으로 되돌아가 버렸다. 다음은 뭐 하이킹 가고 싶지 않다 이런 얘기하고 있네. 그다음에 어떤 것은 낫이 A가 말하는 게 낫이 없고 어떤 것은 낫이 있습니다. 그런 거 주의해야 되겠죠. 문제 풀 때. 그다음에 스멜 어쩌고 저쩌고.
여기에 뭐가 보이냐면 her father can't either 보이십니까? 그렇죠? 이거 뭡니까? 이거 not either죠, 그렇죠? not either, not either 줄여서 뭐라고? neither라고 얘기했었죠 아까, 그렇습니까? 자, 그 다음에 either라는 것 자체에 대해서도 좀 설명해야 되겠네요. 자, A가 얘기합니다. 나는 배가 고프지 않아. I am not hungry. 그럼 B가 나도 배가 고프지 않은 뭐 물론 neither am I 할 수도 있겠지만 그거 말고 I am not hungry to 하면 안 된다 그랬죠. I am not hungry either. 그래서 또한 역시란 뜻일 때 to가 있지만 to는 무슨 문일 때 not이 없을 때 또한 역시가 to고요. not이 있을 때 또한 역시는 뭐다 그랬습니까? either라고 얘기했었죠 전에 한번. 지금 세번 정도 설명하고 있습니다. 원래 중1 때 하는 건데요. 됐습니까? not either 줄여서 neither가 된다. He's wearing a costume and I am too. 그 다음에 마크는 프랑스 할수 있고 샘도 할수 있고 그레이스는 공포영화 안 좋아하고 나도 안 좋아하고 허러무비 알죠? 허러무비. 그 다음에 그는 그런 것은 절대 말안할 거야. 나도 안할 거야. 내 사과는 내가 생각했던 건 맛있고 그게 것도 맛있었어. 짐은 사용한 벽을 재활용하냐고 제인도 재활용 안 했고 베스는 브라이언 좋아하고 우리도 브라이언 좋아하고 그 다음에 그는 그녀를 믿을 수가 없고 나도 그녀를 믿을 수가 없어. 오케이. 그 다음 이제 부분 부정과 전체 부정. 부분 부정과 전체 부정은 여러분들 이제 학교 내신 시험에 나올 범위입니다. 그러니까 그리고 뭐 사실은 한 두세 번 정도 설명한 적은 있습니다. 부분 부정, 전체 부정. 자, 부분 부정 먼저 설명할게요. 부분 부정은 뭐 수학 공식처럼 써놨네요. Not everybody was happy 이런 거. Not everybody was happy. Not all people were happy 뭐 이런 거. Not everybody was happy. Not all people were happy. 그 다음에 뭐 Not both your parents is 뭐 이런 거. 자, 항상 뭐 어쩌고저쩌고 돼 있으면 안 보이고. 설명, 뭐, not every 어쩌고, not all 어쩌고, not both 어쩌고, not always 어쩌고로 쓰여서, 모두 뭐뭐인 것은 아니야. 둘다 뭐뭐인, 이거는 뭐, 모두 뭐뭐인 것은 아니겠죠. 이거는 둘다 뭐뭐인 건 아니야. 항상 뭐뭐인 건 아니야. 이런 얘기할 때 쓴대요. 그래서, not all of them are high school students. Not all of them are high school students. Not both of them raised a dog. I do not always watch TV. Not always, not both, not all 등이 보이죠. Hey, I do not always watch TV. 그래서 지훈아, I do not always watch TV가 뭔 소린 것 같아? 나는 TV를 항상 보는 거야. 그렇죠. 내가 항상 TV만 보는 건 아니야 이 말이죠. 그렇죠? 그러면 이거를 바꿔서 나는 항상 TV를 보지 않는다는 뭐지? I always 그렇죠. 비교입니다, 비교. 자, 이거의 뜻은 내가 항상 TV를 보는 건 아니야. 라는 무슨 부정이고? 부부 부정이고. 얘를 지금 뭐로 한번 바꿔보자. 전체 부정으로 바꿔보자. 한 겁니다. 나는 항상 TV를 안 봐. 하는 뭐다? I, 그렇죠. I always, 줄여서 don't watch TV란 말이에요. 그렇습니다. I always don't watch TV. 난 항상 안 봅니다. 이건 전체 부정이란 말이에요. 그렇습니까? 하지만 항상 보는 건 아니야 할 때는 not always. I do not always. 내가 항상 보는 건 아니야. 이거 둘을 비교할 줄 알아야 됩니다. 당연히 되죠. I don't always. I don't always watch TV. 내가 항상 TV만 보는 건 아니야. 그 다음에 not both of them raise a dog은 뭔 뜻이겠어요? 둘다 아니다. 그렇죠. 여기에 them은 누군지 모르겠지만 하여튼 두 사람이겠죠. 그래서 두 사람을 them으로 받았고요. 어떤 사람 두 사람인데 둘다 개를 기르는 건 아니다 이겁니다. 둘다 기르지 않는다가 아니고요. 둘다 개를 기르고 있는 건 아니야 라는 말은 둘중한 명은 기르고 한 명은 안 기른다 이 뜻이란 말이에요. 그런 게 바로 뭐다? 부분 부정이란 말이야. not both of them raise a dog. 그러니까
그러면 그 사람 둘, 그 사람들 둘다 둘이 있는데 둘다안 기른다는 뭐죠? 딱 이거 알죠? 지웁니다. 자, 어떤 사람들 둘이 있는데 둘다안 기른다는 뭐겠어요? 보스 오브 댐 시제 과거니까 보스 오브 댐 didn't raise a dog 됐습니까? 그 사람들 둘다안 길렀습니다 이겁니다 이거 both of them didn't raise 그들 두 사람 다안 길렀어요 됐습니까? 그러니까 잘 보세요 항상이란 말을 항상 뭐뭐인 건 아니야 할 때는 항상이란 말 앞에다가 not always not을 붙였단 말이야 둘이란 말이 있는데 둘다 뭐뭐인 건 아니야 할때뭐 한단 말이야 not both 한단 말이야 not both 됐습니까? 자, not all of them are high school students. 그럼 이건 못 드시겠어. Not all of them. 그렇죠. 여러 명의 사람들이 있는 모양이죠. 학생처럼 보이는. 그렇죠? 여러 명의 사람들이 전부 다 고등학생인 건 아니다. 고등학생도 있고, 고등학생이 아닌 사람도 있다. 이런 걸 보고 뭐라 그런다? 부분부정이라 그런다. 자, 그러면 이걸 전체 부정으로 바꿔보자, 말이죠. 그렇죠. 여러 사람이 있는데, 걔들 전부 다, 고등학생이 아니다. 라는 말은 어떻게 하면 되겠어? 하이 스쿨 포스 All of them are not high school students. 이렇게 한다고. 그 사람들 전부 다 고등학생 아닙니다는 All of them are not high school students. 알겠습니까? 이건 여러분들 2학기 아니면, 2, 아니 뭐야, 참, 기말고사 시험 범위입니다. 내가 파악한 바로. 자, 그럼, 아니, 또잘 모르겠다. 그럼 한번 이거를. 이렇게도 파악해 볼수 있겠다. 부분부정 만드는 방법. 여기 없다고 가정해 놓은 거죠? 얘 때문에 뭡니까? 자, all of them are high school students. 전부 다 고등학생이라고 바뀌었죠? 모두 다 고등학생입니다. 그 사람들 둘다 개를 키웠었습니다죠 이건 그렇죠 이때는 뭐뭐뭐 이건 원래 이건 독수로 바꿔야 되는데 수의 일치를 해야 되니까 이건 그냥 뭐 그런 것까지는 넘어가고 그다음에 나는 항상 TV 봅니다죠 그렇죠 근데 나는 항상 TV를 안 봅니다면 어떻게 된다 I always don't watch TV라고 됐습니까 나 항상 안봐 always don't 한단 말이야 항상 안해 됐습니까 근데 항상 아닌 건 아니다 할 때는 뭐라 그런다? Not always. 됐습니까? 뭐뭐 항상 한다는 말 앞에 not을 붙인단 말이에요. Not always. 마찬가지로 둘다 키웠다 근데 둘 다인 건 아니야 할때 어디다 붙인다? Not both of them. 난 모두 다 고등학생입니다. 근데 모두 고등학생인 건 아니야 라는 말 앞에다가 not을 붙인단 말이야. 알겠습니까? 복습 잘 해보시고요. 그 다음에 이제 전체 부정 얘기합니다. 자, 전체 부정을 전체적으로 설명 안 하고요. 전체 부정이라는 문법 중에서 일부분만 설명하고 있습니다. 일단 전체 부정 중에서 none이나 never나 neither. 자, neither 나오면 항상 같이 얘기하는 거두 개가 더 있는데 뭐였더라? 뭐하고? both하고 either하고 그다음에 neither하고 같이 설명하죠. 같이 설명하는 이유는 얘들이 공통점이 뭐기 때문에 뭔가 둘에 대한 얘기를 할때 얘들을 쓴단 말이죠. 둘다 긍정이면 both. 둘중 하나만 긍정이면 either. 둘다 부정이면 neither라고 얘기했었습니다. 어쨌든 이런 것들을 써서 아무도 말이죠. 이거 쓰면 아무도 결코 둘다안 한다라는 표현을 한다. 그래서 none of them are high school students 하면 그들 전부 다 고등학생이 아니다 이 말이죠. 그럼 이거하고 같은 말이 뭐였더라? 모두 다 고등학생이 아닙니다. 아까 해봤잖아요. All 그렇죠. All of them are not high school students. 하고 같다고요, 이게. 됐습니다. None of them are high school students나, all of them are not high school students나 같다. 그 다음에, either of them raised a dog. 그들이 몇명 있는데, 몇 명인지, 아니, 누군지 몰라도 하여튼 두명 있는데, 둘다뭐 하지 않았었다? 개를 기르지 않았었다. 이거 같은 표현이 뭐였더라?
Well, both of them someday. Both of them didn't raise a dog. 되고 either of them didn't raise a dog. 되고. 됐습니까? 근데 neither of them raised a dog은 둘 다 기르지 않았다는 뜻이다. 그래서 뭐 알맞은 말 쓰라 그러고 있고요. 그 다음에 have a fight 뭔지 알 거고 뭐. 그 다음에 any more driving test. driving test 뭔지 알죠? driving test 뭐겠어요? driving test. 그렇죠. 운전 시험이겠죠. 운전 면허 시험. 그 다음에 어쩌고 educational이 뭐예요? educational. 그렇죠. 교육적인이겠죠. 그 다음에 우리 중 아무도 수학 선생님 좋아하지 않는다. 그 아이들 둘 다 채소를 먹는 것을 좋아하는 것은 아니다. 자, 이거는 무슨 부정인 것 같아? 전체 부정이고 이거는 부분 부정이죠. 그쵸? 네, 모든 사람이 유명한 배우가 될 수 있는 것은 아니다. 이건 무슨 부정이에요? 부분 부정이죠. 그러니까 모든 사람이 다 유명한 배우가 될 수 없다가 아닙니다. 그 다음에 돈이 우리에게 항상 행복을 주는 건 아니다. 이게 무슨 부정이에요? 딱 봐도 부분 부정이죠. 그쵸? 돈이 우리를 행복하게 해줄 때도 있지만 아닐 때도 있다. 부분 부정. 그 이야기 둘 다 재미있지 않다. 이건 무슨 부정이, 전체 부정이죠. 이야기 몇 개 있는데? 두 개 있는데 둘 다 재미가 없대요. 그 다음에 그녀가 항상 같은 시간에 점심 먹는 것은 아니다는 무슨 부정이죠, 이거? 부분 부정. 그쵸? 항상 뭐뭐 하는 것은 아니다. 이거 부분 부정이죠. 그의 부모님 두 분 다 살아계시지 않다. 이건 무슨 부정이에요? 전체 부정이죠. 두 분 다 돌아가셨다는 얘기죠. 됐습니까? 자, 생략. 자, 생략도 무지하게 중요합니다. 생략도 뭐하기 위해서? 읽기에서 생략된 부분이 무엇인지 찾아낼 수 있는 능력은 글을 정확하게 파악할 수 있는 능력 중에서 중요한 비중을 차지합니다. 그 중에 생략 중에서도 공통된 거 앞에 나왔던 거 또 쓰기 귀찮아 생략에 대해서 얘기합니다. 반복되는 것이란 말이죠. 뭐 명사 뭐 구 이렇게 되는데 반복되는 것이나 반복되는 뭐뭐 하다 반복되는 어떤 전부 다 당연히 생략할 수 있다. 그래놓고 예문 한번 읽어볼까요? The moon shines at night and the sun shines in the daytime. 됐습니까? 그러니까 여러분들이 긴 읽기에서 만나게 될 문장이 뭐냐 하면 이런 문장을 털커덕 만난단 말이에요. The moon shines at night and the sun. 그러니까 뭐 이것까지 해석이 돼. 뭐 달이 빛난다 밤에 그리고 태양 낮에 뭐가 없어져 버렸어? 그렇죠. 빛난다가 사라져 버렸죠. 그렇죠. 그럼 빛난다가 아 당연히 뭐 될 수 있겠구나. 생략될 수 있겠구나. 귀찮아 하니까 애들은 또 쓰는 거 똑같은 거 또 쓰는 거 싫어하니까. 그러니까 태양 낮 시간 아 당연히 여기 나왔는 거 또 쓰면 되겠구나 라고 정확하게 뭐 할 줄 알아야 되겠다. 해석할 줄 알아야 된단 말이야. 생략된 것을 발견함으로써. 알겠습니까? 그래서 생략도 읽기에서 중요한 부분을 차지한다고 했습니다. 자, 그 다음에 이건 뭐 말할 필요 없는 겁니다. 이거 그렇죠. 이거 질문에 대한 대답에서 동사가 반복될 때 당연히 조동사만 이거 중1 때 많이 했던 맨날 그거죠. Did you meet John? Yes, I did. 그러면서 did는 뭐 대신왔다? Yes, I met John 대신왔다 했죠. 이 did가 뭐 대신왔다? Met John 대신왔다 이거 아니고. Did you meet John? Yes, I met John. 이런 걸 보고 무슨 동사라 그런다? 그렇죠. 대동사라고 얘기했죠. 두가 하는 역할이 여러 가지가 있는데 본동사 말고 조동사 말고 대동사라는 역할도 있다. 대동사는 뭐다? 생략이다 이겁니다. 대동사는 생략이다. 그다음에 비교 부분에 than이나 as 뒤에 말이 중복되면 생략할 수 있다. 뭔 소리냐? Jack walks faster than Sam. 자, 여기에 여러분들 비교 부분 하면서 배웠는데요. 알고 봤더니 여기에 이게 생략된 겁니다. 잭은 빠르게 더 빠르게 달릴 수, 걸어갈 수 있다. 누가 하는 것보다 샘이 걸어가는 것보다. 버스는 뭐 대신 왔어요? 그렇죠. walks 대신 왔습니다. walks fast. walks fast. 이런 것도 다 뭐다? 생략이다. 자, 이거 많이 틀리는 겁니다. 시험 문제에도 많이 나오고요. 투 부정사에서 동사가 반복되면 자, 투만 쓰라 그래서 투만 쓰고 나머지는 생략할 수 있다 그래서 투를 생략하면 안 됩니다 이거. 알겠습니까?
You may come. 너는 뭐 해도 돼, 와도 돼. If you want to come. 만약 네가 뭐 하고 싶다면, 오고 싶다면, 뭐 와도 돼. 만약 네가 오고 싶다면. 시험 문제 어떻게 해놓느냐? 얘를 안 써놓고 얘를 그쵸? 얘를 안 써놓고 여러분 한번 만나본 적 있을 건데 이 시험 문제. 학교에서 나왔구나. 그렇죠? 이건 학교 시험에 나왔네 이거. 그렇죠? 기억나시죠? 학교 시험에 이거 나왔었습니다. 우리가 치사하게 이딴 거 가지고 시험 문제를 했었죠. 이거 생략이라는 파트의 문법이었습니다. 생략된 뭐 바바라 can swim well, but why can't she can run faster than Leo can? Timothy is the longest hair in our class. 그다음에 I'd like to go to concerts, but I don't have time to. She met her friends and she ordered some food. KP does the dishes more often than Tim does the dishes. 자, 이거 설명은 쉬운데요. 문제는 어렵. 이거 이거 문제 풀어보라 그러면 많이들 틀려요 이거. 특히 B 같은 거 생략할 수 있는 거 생략해서 다시 쓰라는 거. 생략할 수 있는 거. KP does the dishes. 그다음에 This is the most beautiful hotel and the most expensive hotel in Korea. 이 집은 나의 집이 아니야, 쟁의 집이야. 있네요. 그 다음, 생략. 주어 플러스 비 동사의 생략. 자, 시간, 조건, 양보의 부사절이 주어가 주절의 주어와 같을 때는 뭐 해버리기도 한다? 생략하기도 한다. 그래서 though she was poor, she was happy. 이게 뭔 소리죠? though she was poor, she was happy. 그렇죠. 비록 그녀가 가난함에도 불구하고 그녀는 행복했었다. 됐습니까? 이런 걸 보고 무슨 절이라 그런다? 양보의 부사절이라고 그러죠. 그렇죠? 그러니까 부사절이니까 무슨어에 해당된다. 수식 어구에 해당된단 말이죠. 그렇죠? 문장의 뼈대가 아니고 뭐다? 수식 어구에 불과하다. 그렇기 때문에 뭐만 중요하고 내용만 중요하고 뭐는 덜 중요하다? 문법적 규칙은 중요하지 않단 말이에요. 됐습니까? 그러니까 여기에 이 부분에서 전달하고 싶은 건 비록이란 말과 가난하다라는 말만 전달해 좀 비록 가난한 말이죠. 비록 가난한 그녀는 행복해. 그래도 비록 가난한 그녀 행복했어. 그럼 비록 가난 그녀 행복했어. 그럼 비록 가난했지만이라고 대충 말해도 비록 그녀는 그러니까 이걸 친절하게 비록 그녀는 가난했지만 그녀는 행복했습니다. 이렇게 말해도 알겠지만 비록 가난 그녀는 행복했어. 이렇게 얘기해도 상대방이 충분히 알아들을 수 있단 말이에요. 비록 가난 그녀는 행복했어. 그래도 아 비록 가난했었지만 행복했구나 이 말이구나. 비록 가난 이렇게 해도 된단 말이에요. 그러니까 이 부분 뭐 해도 된다? 생략해도 된단 말입니다. 이 지금 전부 다 뭐, 무슨 절일 때, 무슨 부분일 때? 부사절일 때만 해당된단 말이야. 부사절은 문법적 규칙이 중요한 게 아니고 뭐가 중요하기 때문에? 내용이 중요하기 때문에. 내용에 되는 부분만 전달하고, 문법적인 규칙에 해당되는 부분 중에 일부분은 생략해버리기도 한다. 마찬가지 그 밑에 있는 예문도 마찬가지죠. 이 친절한 부분은 뭐 when he was a boy죠. when he was a boy 또는 as he was a boy he liked playing tennis. 그래서 그가 나, 뭐 꼬맹이였을 때 그렇죠. 그가 꼬맹이였을 때 그는 테니스 치는 걸 좋아했었어 이 말이죠. 언제 좋아했다고? 언제 그가 boy였을 때. 그러니까 이거 뭐에 대한 대답? when에 대한 대답이죠. as도 when에 대한 as도 뭐뭐 할때 된다는 거 아시죠? 그렇죠? as도 누가 뭐뭐 할때 돼요. 몰랐다면 알아두세요. 그가 as도 when으로 바꿔 쓸수 있는 뜻. as가 세 가지 뜻이 있다라고 여러 번 얘기했는데 as는 첫 번째 뜻 뭐뭐처럼이죠. She is as tall as me 할때 나만큼 키가 크다 할때 이거 쓰이고 그다음에 뭐뭐 할때 뭐뭐 하는 동안 이땐 when이나 while로 바꿔 쓸수 있는 as, 시간의 as라고 합니다. 그다음에 세 번째 as, 뭐로 바꿔 쓸수 있는 as? 그렇죠, because로 바꿔 쓸수 있는 뭐뭐이기 때문에란 뜻이 되기도 한단 말입니다.
여기서는 그가 보이였을 때겠죠. 여기 과거시제 나왔으니까 그가 보이였을 때. 그러니까 자, 그럼 얘도 지금 생략이라는 것도 뭐 할 때 중요한 거냐? 마치 늘 얘기하듯이 긴 문장을 쭉 해석하고 있는데 갑자기 어떤 문장이 여러분들 눈앞에 턱 있느냐? 뭐 알겠죠. 이런 문장이 갑자기 툭 튀어나오는 거야. The poor 이게 나온단 말이야. The poor. 비록이고 가난하냐. 비록 가난한 그녀는 행복. 아, 비록 시 여기 시원히 생각했구나. 마찬가지 이거 소년으로서 그는 좋아했다. 아, 소년으로서 좋아했다. 좀 이상한데. 에즈가 뭐뭐로서 뭐뭐처럼일 수도 있겠죠. 그렇죠. 그러면 이게 잘못 해석하는 애들은 소년으로서 그는 갑자기 과거시제 왜 나오지? 과거에 뭐 테니스 좋아했어. 아, 소년의 자격으로 소년으로서 좋아했다는 얘기인가? 그게 아니고 그가 소년이었을 때가 생략됐단 말이에요. 알겠습니까? 읽기 할 때 당황하지 말라라는 생략입니다. 무슨 절이기 때문에 일어나는 것다 전부 다? 부사절이기 때문에 일어나는 겁니다. 그 다음에 자, 그 다음에 if가 이끄는 if 주어 비동사 necessary 뭐 이런 것들 뭐 무슨 뭐 저 necessary 단어 뜻이 뭐야 necessary 필요한이죠 필수적인 그렇죠 필요한 필수적인 possible은 알 거고 가능한 그 다음에 any 뭐뭐뭐 구문에서는 이게 부사절의 주어가 주절의 주어와 다르더라도 주어 비동사를 관용적이란 얘기가 뭐냐 하면은 문법적으로는 잘못됐지만 그래도 허용해주는 이란 뜻이에요. 그러니까 문법적 규칙에는 어긋나지만 그래도 허용해주는 방식으로 생략을 해서 if necessary, if possible, if any 등으로 표현한다. 자, 이게 뭔 소린지 잘 모르겠죠. 예문을 보는 게 좋습니다. Paint all the houses if it is necessary. Paint all the houses 명령문이네요. 뭐 하래요? 모든 집을 다 칠하래죠. If it is necessary. 만약 어떻다면? 그 행동이 모든 집을 다 칠하는 것이 꼭 해야 할 일이라면. 됐습니까? It은 뭐 대신 왔어요? 그렇죠. Painting all the houses. If painting all the houses is necessary. 만약 모든 집을 다 색칠하는 것이 꼭 필요한 일이라면. 이 뜻이죠. 됐습니까? 근데 if it is necessary 나 if necessary 나 이거하고 이거하고 똑같은 거예요. 결국은 여기에 지금 따로 설명하고 있지만 자 if가 이끄는 게 if가 무슨 절이라고 합니까? 조건의 부사절이죠. 조건의 부사절. 얘도 마찬가지 이 부분이 위에 있는 것과 똑같은 뭐다? 또 부사절이야 말이야. 부사절. 그렇기 때문에 뭐가 중요한 게 아니라 뭐가 중요한 게 아니라 문법적 규칙이 중요한 게 아니라 부사절이기 때문에 뭐가 중요하다? 내용이 중요하다. 그러니까 이거 없이 만약 그것이 필요하다면 해도 되고 만약 필요하다면 이래도 다 알아듣죠. 그렇죠. 집을 모두 다 칠하세요. 만약 필요하다면 만약 그것이 필요하다면 굳이 만약 그것이 필요한 일이라면 이라고 얘기할 필요가 없죠. 그렇죠. 마찬가지 만약 어떤 일이라면 만약 가능한 일이라면 됐습니까? 그래서 뭐 1페이지부터 100페이지까지 문제 풀어와 만약 가능하다면 if possible 이렇게 한단 말이죠. 알겠습니까? 그래서 얘가 뭐가 중요한 게 문법적 관용적이란 얘기는 이게 자 if가 자 왜 관용적으로 생략한다라고 얘기하냐 if가 무슨 사입니까? 이게 바로 접속사죠. 그렇죠? 접속사면 뒤에 뭐랑 뭐가 와야 돼? 그렇죠? 주어 동사가 와야 되죠. 이게 문법적 규칙이죠. 근데 그 주어 동사가 특별한 의미를 갖고 있다 안 갖고 있다? 안 갖고 있잖아. 게다가 이게 무슨 절이야? 부사절이야. 그렇죠. 그러니까 굳이 쓸 필요가 없다 이 설명입니다. 무슨지 알겠어요? 됐습니까? 문법적으로는 접속사니까 뒤에 주어 동사 오는 게 규칙이지만 알겠습니까? 오케이. 그래서 생략할 수 있는 거에 뭐 비출 거라네요. 그렇죠? 그다음에 그러니까 지금 여기에서 이제 뭐로 이어지냐면 여기에서 더 가면 뭐가 되는 거야? 분사 구문까지 가는 거죠. 그렇죠? 이거 분사 구문 문법으로 넘겨볼까요? 이거 분사 구문이면 뭐였더라 이거? 이 부분 분사 구문으로 이게 다 써있다 치고 분사 구문이면 뭐였어요? 제일 먼저 없애는 거 얘 없애죠. 그렇죠? 그 다음에 주어 똑같죠? 그렇죠? 그러니까 being poor, she was happy 이렇게 되는 거죠. 마찬가지죠. 얘 날려버리고 얘 날려버리고 being a boy. 근데 being도 안 중요하니까 이거 어떻게까지 되느냐. poor
이거 다 날려버리고 진짜 불친절하고 진짜 게으른 놈이 만든 문장은 어떻게 되냐? Poor, she was happy. 이런까지 나와요. 근데 진짜 게으른 놈들 뭐라 그러냐? Oh boy, she liked playing. 이렇게까지도 생략할 수 있습니다. 그러니까 이런 생략된 것들이 지금에 나오는 것도 전부 다 우리가 자주 접하는 겁니까? 자주 접하지 않는 겁니까? 자주 접하지 않죠. 그렇기 때문에 여러분들이 우리의 얘기죠. 우리의 목표는 뭐 얼마 전까지 풀이하는 거 있잖아요. 그렇죠? 그런 것 속에서 이런 것들을 만났을 때 당황하지 않고 이거 그냥 뭐 이게 뭐 이런 포커스에 써 있는 이런 것들이 생략 안 나도 상관없습니다. 뭐 이게 뭐 부정어의 도치다 이렇게까지 나오면 좋고요. 아, 이 문장은 부정어의 도치다. 이거는 강조 이때 강조 구문이다. 이런 식으로 얘기할 수 있으면 좋고 그게 안 되더라도 이거 어디서 본 적 있는데 이거 뭐 이 부분이 뭐 when, where, how, why에 대한 대답이 먼저 나오고 그 다음에 동사 주어 나오는 거라더라. 아, 그게 이름이 뭐였더라? 이름이 뭐였더라? 찾아보는 거죠. 아, 이거 도치구나, 도치. 부사의 도치구나. 부정어의 도치구나. 강조구나. 알겠습니까? 자, 되게 봐야 된다. 오케이. 특수구는 오늘 했으니까. 267. 그래서 이제 문제 풀이만 쭉 남았습니다. 설명은 다 끝났고. 이거 숙제용으로 좀. 님. 다음 주부터 어디 가면 될까? 오늘 48일이잖아요.